재채기 나올 것 같아. 유 이렇게 해야지. 언니의 재채기 네. 소리가 어떤 줄 아세요? 어떤데요? 유. 아닌데요? 진짜요? 유유유유 매그네리. 진짜 그러시잖아요. 잠깐만. 아 재채기 안 나와. 너무 무서워. 아니 왜 안 나오는 건데? 너무 더워요. 다시 와. 그리고 이야. 아, 너 때문에 재채기 못했잖아. Okay. I'm so sorry, but I love you.